살고 싶으면 방해하지 말고 꿀어. 아! 아 얼음 돌을 풍고도 너의 탄수법은 고자. 한 방울밖에 못 만드는 거냐? 죽은 몸으로 혼이 돌아왔으니 너 또한 나와 같은 환혼이 있다. 세상 사람들에게 너도 나와 같은 괴물이야. 할 말 더 있어? 그럼 빨리 해. 그 한 방울이 엄청나게 아플 거거든. 더 살아보겠다고 아들 몸 뺏은 놈이 얻다 대고 지적질이야. 더 살아보겠다고 아들랑 안쩍다 대고 지적질이야. 더 살아보겠다고 아들랑 더 살아보겠다고 아들랑 이 날은 한글자막 by 한효정